我係特登開車嚟到烏魯木齊做咩啊？睇戲，盛事你知唔知啊？睇周星馳嘅戲，要攞咁多嘢去入去睇嘅，知唔知？好，開始，快啲！太近了喎！唔排90。1年一度的世界无敌杯开幕式，全球顶尖的队伍齐聚一堂。That's right, ladies and gentlemen, 16 Strong is officially here. 首先登場的是金龍隊。我哋睇完功夫足球，就嚟咗烏魯木齊機場附近嘅一個歐力 shopping。